용인소방서장 서은석입니다. 용인시 수지구 성복동 61-3번지 롯데몰 성복점 신축 공사장 화재에 대해서 브리핑을 하겠습니다. 화재 일시는 3월 27일 16시 31분경인가 다수의 신고자가 신고를 한 사항입니다. 선착대로는 용인 수지 119 안전센터에서 안전센터가 2.5km, 용인소방서에서 13.2km의 위치에서 출동을 했고, 롯데몰 성복점은 금년 6월 완공 예정으로 공사가 진행 중이었습니다. 건물 구조는 양식 철건조 22-7층 1동으로 연면적은 199,700제곱미터입니다. 원인은 조사 중이며 용인 롯데몰 성복점 공사 현장 4층에서 발화 추정되는 화재로 대응 2단계를 발령하여 대응을 하였습니다. 피해 상황은 인명피해 8명, 중상 1명, 경상 7명, 중상자는 아주대병원으로 이송했으며 인명구조는 62명입니다. 재산피해는 현재 조사 중에 있으며 보건 소방량은 188명으로 소방 168, 기타 20, 장비는 74대가 되겠습니다. 또한 중앙구조본부에서 14대, 헬기 포함해서 43이 출동한 사항입니다. 신고를 받고 즉시 저희 소방대에서의 출동과 유관기관에서 통보했습니다. 또한 다수 인명피해를 대비해서 DMAT 출동을 대기 요청을 했고, 선착대인 용인 수지대가 현장에 도착을 해서 초기 현장 지휘를 했으며 16시 40분에 대응 2단계를 발령하고 용인소방서 전 직원을 비상소집했습니다. 또한 경기소방 마라 1호기 출동 지령을 했고, 현장 응급의료 설치와 16시 54분에 용인소방서장인 제가 현장 지휘를 했고, 현장까지 확인했습니다. 16시 57분 옥상 22명 요구자 확인하고 17시 2분에 대피 완료하였으며 지금 현재 구조대를 투입해서 추가 인명피해가 있는지를 확인하고 있고, 또한 마지막 잔불 정리를 하고 있습니다. 또한 17시에는 수원 2 구급차로 중상자 1명을 이송을 했으며 5층에 30명, 7층의 시병호행에 대해서는 대피 조치 완료했고, 지금 현재 대응 1단계로 하향을 하고 지금 현재 마무리 수습을 하고 있습니다. 이상으로 성복점에 대한 브리핑을 간략하게 마쳤습니다. 예.